দুজন কাজ দেখ এখানে আছে হ্যালো টাইম নাও এরা কাজ কত কথা মিঠা नमस्कार दर्शकों, आप देख रहे हैं खबर आजकल। जैसे कि इंट्रो में हमने दिखाया कि यही वो पेड़ है जहां से घंटी की आवाज़ आ रही है और ये घंटी की आवाज़ सभी यहाँ के जो स्थानीय लोग हैं उससे अचंभित हो रहे हैं। वो सोच रहे हैं कि आखिर आवाज़ आ रही है तो कहाँ से आ रही है। दर्शकों, हम आपसे को बताना चाहेंगे कि जो पहले हमने इंट्रो दिखाया और अभी जो हम बता रहे हैं इसमें यही जानकारी मिल रही है कि फांसीदेवा ब्लॉक अंतर्गत रांगापानी के नज़दीक एक नारायण जोत गांव है जहां पर ये घटना घट रही है। हालांकि कुछ लोग इसे अंधविश्वास कहते हैं, कुछ लोग इसे अलग तरीके से देख रहे हैं, लेकिन हकीकत में अगर हम बात करें तो इस जगह पर ये घटना घट रही है। और यहाँ पर जो पेड़ आपको इस वक्त यहाँ पर दिख रहा है, इस पेड़ से घंटी की आवाज़ आती है। लगभग दिन में 1 या 2 बार ये आवाज़ें आती है, खासकर सुबह और शाम के समय यहाँ पर आवाज़ आती है। इस खबर को जब हमें जानकारी मिली तो हमने सोचा कि आप सभी के साथ हम इस खबर को साझा करें और हम इस स्पॉट पे इस जगह पर पहुँचे जहाँ पर हम आपको यहाँ से दिखाने की कोशिश कर रहे हैं। हालाँकि फ़िलहाल अभी इस वक्त जो पेड़ है यहाँ पर अभी ऐसी कोई आवाज़ अभी इस वक्त नहीं आ रही है, लेकिन आवाज़ आते वक्त की कई सारे विजुअल्स जो हैं, कई सारे वीडियोज़ हैं जो हमारे पास अभी हैं, जो हम आपको स्क्रीन पर दिखा भी सकते हैं, सुना सकते हैं। सबसे पहले हम आप सभी का वेट करेंगे। सबसे पहले वापस से आप इस वीडियो को देखिए जहाँ पर इस पेड़ से घंटी की तो आपने अभी इस वक्त इस घंटी की आवाज़ को सुना। अब यहाँ पर हम यहाँ के स्थानीय कुछ लोग हैं, हम उनसे जुड़ते हैं और जानते हैं कि आखिर ये माजरा जो है ये कब से चल रहा है, कब से ऐसी चीज़ें हुई है, कैसे यहाँ के स्थानीय लोग इस घटनाक्रम को लेके चल रहे हैं। तो ठीक, हम यहाँ के स्थानीय कुछ लोगों से जुड़ेंगे, उनसे जानेंगे। हालांकि जब से ये घटना हो रही है तब से कई सारे लोग यहाँ पर पहुँच रहे हैं। अलग अलग सोशल मीडिया, अलग अलग चीज़ों के माध्यम से आप जान पा रहे हैं इस विषय को कि यहाँ पर किस तरीके से ये घटना यहाँ पर आकर्षण का केंद्र बना हुआ है। काफ़ी लोग यहाँ पर इस घटना को जानने, सुनने और देखने के लिए पहुँच रहे हैं। हालाँकि ये बहुत दिनों से तो नहीं हो रहा है, कुछ दिनों से हो रहा है और इसके पीछे की क्या कुछ कारण है इसके बारे में हम यहाँ के स्थानीय से ही पूछना चाहेंगे और इसको लेकर बहुत चर्चा हो चुकी, जिसके बाद कई सारे लोग भी यहाँ पर आकर इस विषय के बारे में, असली तथ्य के बारे में पता लगाने की पूरी जो है कोशिश करेंगे। हमारे साथ यहाँ पर स्थानीय एक व्यक्ति जुड़े हैं, उनसे उनका परिचय जानते हैं। पहले की नाम दादा अपना? আমার নাম রাজেশ রায়। রাজেশ রায়। দাদা, আমরা জানতে চাইবো কি এই যে জায়গাতে এইরকম যে ঘটনা ঘটছে বা এরকম হচ্ছে সেটা কি আগে থেকে হচ্ছিল না এই কিছুদিন? না না, মোটামুটি 1 সপ্তাহ 8 থেকে 9 দিন হলো। আচ্ছা। থেকে সকাল 4টা থেকে ঘুন্ডি বাজে, 2টা থেকে শুরু, 2টা থেকে একদম আজকে কৃষ্ণবাসী যেরকম সুর সেইভাবে বাজছিল। তারপরে ইমিডিয়েট আমার একটা বন্ধু ছিল, আমার খবর আকবর আলী, বন্ধুকে আমি ফোন করলাম, করার পরে আস্তে আস্তে সব কিন্তু ফাঁকা হয়ে গেল। তারপরে আবার কিন্তু ঘুঁটি বাজানো শুরু হয়ে গেছে। মানে এটা কোনো ফিক্স সময় নাই, কোনো সময়? হ্যাঁ, 4টা, ভোর 4টা 6টা বাজে। তো কি মনে হচ্ছে আপনার, কি ধরনের? আমাদের শুনে এখানে আমাদের সব বাচ্চা কাচ্চারা সবাই যখন টুনটুনি বাজে, হাওয়া একটা ইয়ে থাকে, যখন বিক্রিতে আসছে বাচ্চাগুলো সব ছুটে আসে, দেখেছে কেউ নেই, দেখতেছে এখানে গাছের মধ্যে ঘুঁটি বাজে, বাচ্চাগুলো সবাই আতঙ্কিত। আমাদের যতগুলো মানুষ, বউ দিদি বোনেরা আছে সবাই আতঙ্কিত আছে। এটা আমাদের মানে এটা কি আছে এখনও কে পর্যন্ত প্রশাসনকে আমরা জানি, খবরের মাধ্যমে আমরা জানতে চাই যে ব্যাপারটা কি, এটা কি আছে। তার জন্য আমরা থেকে কাজ করে যাই, আপনাদেরকে তার জন্য স্বাগতম জানানোর জন্য সব স্যার। আমরা জানতে চাইবো কি সেটা নিয়ে আপনারা আতঙ্কিত আছেন না আপনারা কোনো ভালো একটা ভগবানের কিছু মনে করছেন? সবাই বলে যে এটা ভগবানের কিছু দান আছে বা ভগবান, যেহেতু ভগবান এখনও মানুষকে, ভগবান আমরা মূর্তি পূজা করি বা শ্রদ্ধা করি, কিন্তু ভগবান আছে না কি আছে এটা জানি না। সায়েন্টিস্ট আছে এটা যেন পরীক্ষা নিরীক্ষা করে যায়, এটাই।
আচ্ছা তো এইটার জন্য মানে এখানে যে এই ঘন্টি আওয়াজ যে আছে কিরকম কি ধরনের আওয়াজ আছে এখানে? যেরকম ঠাকুর ঘুঁটি দেয় পূজা যেরকম হয় টুং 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 এইভাবে আওয়াজ হয়। আচ্ছা তো আপনার এখানে আরও অনেক লোক, এখানে কত লোক বাসাবাস করে? আমাদের মোটামুটি এখানে 60টা। সবাই এই ধুনটা হ্যাঁ সবাই শোনে। কালকে রাত্রে 9টায় যখন আমি আসলাম কাজ থেকে আসে বাড়িতে খাওয়া দাওয়া করেছিলাম, আবার ঘুন্ডি আওয়াজ সবাই দৌড়াদৌড় আসলাম, দেখছি এখানে বসবো, বসে দেখতেছি আবার বাসতেছে আওয়াজ দিই দিই, কিন্তু এ হয় না। আচ্ছা আচ্ছা কি মনে হচ্ছে আপনার আপনার পার্সোনালি যদি আমি চাই আপনার মতামত নিই তাহলে কী বলবেন, কি এটা বলবেন এটা নিয়ে? আমি আর কি বলবো, অনেকে বলে যে এখানে ঠাকুর আছে, অনেকে বলে যে কীট পতঙ্গ, অনেকে বলে পাখি, পাখির মধ্যে ডাক হতে পারে বা কোনো টিটানো বা কোনো পোকার মধ্যে একটা ডাক, কিন্তু আমার বাচ্চা কাচ্চা সব গাছে উঠাই দেয়, পেট গাছ মানে পেট গাছে সবকে উঠাইছি, দেওয়ার পরে কিন্তু কিছু আমরা পাইনি। আচ্ছা মানে কিছু লোক ওখানে চড়েছে, হ্যাঁ হ্যাঁ পেড়ে উঠেছে কিন্তু কিছু পাইনি, তারপরেও আওয়াজ আসছিল। হ্যাঁ তারপরে আওয়াজ, যেদিন বৃষ্টি সেদিন আওয়াজ হয় না, ভোর 4টায় যখন বৃষ্টি ছেড়ে দেবে তখন ভোর 4টার সময় আওয়াজ হয়। अच्छा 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 এরকম ব্যাপার এখানে। তো दर्शकों यहाँ पे हमारे यहाँ पे नारायण रॉय जी के साथ बात हुआ, হ্যাঁ রাজেশ রায়। राजेश राय जी के साथ हमारे यहाँ पे बात हुआ। उन्होंने बताया कि इस चीज़ के बारे में जानने के लिए यहाँ पे कुछ बच्चे, यहाँ के कुछ लड़कों लोगों ने भी ऊपर चढ़ा था, वहाँ पर जाकर उन्होंने पूरी तरीके से देखा लेकिन कुछ भी चीज़ वहाँ पर दिखा नहीं, वहाँ पे कुछ भी उनको मिला नहीं। उसके बाद भी आवाज़ें जो है वो लगातार जारी रही। हालांकि इस बीच में 2 दिन लगातार बारिश हुआ, उसके बाद आवाज़ बंद हो गई, लेकिन फिर से आवाज़ जो है वो आना शुरू हो गई। यहाँ पे एखाने आरेकटा काकू आছেন, কাকু কিছু বলতে চাইবেন এই বিষয় নিয়ে? না শুনেছেন আপনি? শুনেছি 5টা পর্যন্ত তো রাত্রিবেলা চলে, আচ্ছা আর একটার সময় কিবা হয় আচ্ছা আচ্ছা। বাজে, তো কোনো ফিক্স সময় নাই কি? ঠিক যে কোনো সময় নাই। বুঝতে পারছেন? ওরকমই। আচ্ছা আচ্ছা কি না পরিচয় স্যার আপনার? হ্যাঁ আপনার পরিচয় কি? আপনি কি? পরিচয় কি? নাম আমাদের কালুয়া সিংহ। কলুয়া সিং। আচ্ছা খুব ভালো। আর এখানে এই বিষয়টা নিয়ে কি বলতে চাইবেন? কিছু বলতে চাইবেন এই বিষয় নিয়ে? না কোনো প্রবলেম নেই। এটা কি কিসের জন্য হতে পারে? এটা কিছু না না কিসের জন্য হয়, কিন্তু ভালো লাগছে, শুনতে ভালো লাগছে। তো ভালো লাগছে। প্রার্থনা করছেন যখন এই ঘন্টি বাজছে তুমি প্রার্থনা করেন? যেরকম ঠাকুরের পূজা করে হ্যাঁ হ্যাঁ ওরকম ওরকম বাজে ঘান্টি। আচ্ছা ঠিক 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 চলো ঠিক আছে। এখানে আরও অনেক কিছু লোক আছে তাদের সাথে এখানে। तो यहाँ पर हमने यहाँ के कुछ स्थानीय लोगों से बात की। यहाँ पर एक रास्ते से गुजर रहे हैं राहगीर, उनसे पूछते हैं কি নাম দাদা আপনার? বিষ্ণু সিংহ। এখানে যে এই যে গাছের উপর থেকে আওয়াজ আসছে কি বলবেন? কি না জানি এই মোটামুটি অষ্টমী থেকে শুরু হয়েছে ঘন্টি এই বাজতেছে আর কি, এটা জানি। এখন কি জিনিস পোকা আছে না কি আছে আমরা তো সেটা জানি না। তো কি মনে হচ্ছে আপনার? আমি এখন কি মনে করব, মানুষ তো বলে পোকা, কেউ আবার বলতেছে পোকা না, কোনো দেবতা হইতে পারে, এরকমই আর কি কিছু। ভয়ের কোনো বিষয় নাই এখানে? মানুষগুলো এখন এটা নিয়ে কোনো আতঙ্ক problem? করতেছে। আমার তো মনে হয় না, ভয়ে কোনো কারণ নাই, কিন্তু মানুষ সেটা নিয়ে প্রশাসন আসুক, দেখুক, দেখে ওরা কী সিদ্ধান্ত নেয় করবে ওরা। মানে এই জিনিসটা জানার উচিত কি কেন হচ্ছে, এটা বিষয়ে আছে জানানো উচিত, এটা জানানো উচিত। কেন যে সবাই অনেক ভয়ভীত আছে, হ্যাঁ। অনেকরা খুশি আছে, কিন্তু হ্যাঁ। এই বিষয়ে পিছিয়ে কি কারণ আছে সেটা জানার একটা ইচ্ছা আছে আপনার? হ্যাঁ জানার ইচ্ছা আছে, সেটা তদন্ত করে দেখা হোক যে কী আছে, জানলে ভালো হয়, আমরাও নিঃসন্দেহ হব। এখানে আমাদের সাথে আবার রয়জির সাথে আমি যুক্ত হবো। দাদা এই যে 2টা পেড় আছে এখানে, 2টা পেড় মধ্যেই আওয়াজ আছে, কি পেড় কোনটা? এই আম গাছ আছে, আর ও পেड़ হচ্ছে अलग से ও হয় नीम का गाछ। नीम का पेड़ है, एक आम का पेड़ है। आम के पेड़ है, आम का पेड़ में वहाँ पर घुंडी बजते हैं, आम के पेड़ पे घंटी घुंडी बजती है। बजता है। अच्छा अच्छा तो बहुत बहुत धन्यवाद आप सभी का कि आप लोग हमारे साथ जुड़े थे। दर्शकों आप हमारे साथ जुड़े थे और हमने आपको स्पॉट पर पहुंचा, क्योंकि हमने कई जगह पर, कई सोशल मीडिया के माध्यम से, कई खबर के माध्यम से हमने सुना कि इस फांसीदेवा ब्लॉक अंतर्गत रंगापानी के ठीक समीप नारायण जोत में ये घटना घटी है और लोग काफ़ी ज़्यादा इस घटना को लेकर भयभीत भी थे, सावधानी भी बरत रहे हैं। कुछ लोग इसे देवता का स्वरूप मान रहे हैं, उनका संबंध, हालांकि इसके पीछे भी कुछ ना कुछ साइंटिफिक कारण हो सकता है, लेकिन इस घटना के बाद से ही लोगों में इस
विषय को लेकर बहुत ज़्यादा चर्चा है। हमने भी सोचा हम इस तरह पहुँचे और हमारे दर्शकों के लिए ये खबर आप सभी के सामने लेकर आए। अच्छा लगा जब हम आपको इस जगह पर आकर इस पूरे खबर को आपके सामने ला पाए हैं और दिखा पाए हैं। आप सभी का खबर आजकल देखने के लिए बहुत बहुत धन्यवाद। उम्मीद करते हैं इस तरह आप बने रहेंगे, देखते रहेंगे और हमारे साथ इसी तरह जुड़कर हर एक खबर पर नज़र बनाए रखेंगे। आप सभी का खबर आजकल देखने के लिए बहुत बहुत धन्यवाद। हमारे साथ मौजूद थे अकबर अली जी और मैं अमर शाह, आप सभी के साथ यहाँ पर मौजूद होगा। आप सभी का तहे दिल से धन्यवाद करना चाहता हूँ। धन्यवाद। सुपर क्लीनर एक्सपर्ट, सबसे अच्छा एक्सपर्ट क्लीनर, मनी बैग गारंटी, प्रीमियम प्रोडक्ट्स।